নমস্কার, স্বাগত আপনাদের ত্রিপুরা নিউজ 8 এর পর্দায়। এই মুহূর্তে আমি আপনাদের সাথে রয়েছি পূজা। আজকে আমরা রাজ্যের একটি গুরুত্বপূর্ণ বিষয় নিয়ে আলোচনায় থাকব। বিষয়টি কি? বিষয়টি হচ্ছে যে কিছুদিন পূর্বে আমরা বিধায়ক রঞ্জিত দেববর্মা স্যারকে বলতে দেখে একটি বিষয় নিয়ে আওয়াজ তীক্ষ্ণ করতে দেখেছিলাম। কি সেই বিষয়টি হচ্ছে এসটি সম্প্রদায়ের যারা মেয়েরা রয়েছেন, সে এসটি সম্প্রদায়ের কোনো যুবতী যদি নন এসটি সম্প্রদায়ের কারোর সাথে বিবাহ করে তবে তার এসটি যে সার্টিফিকেট রয়েছে সেই এসটি সার্টিফিকেট বাতিল করা হবে বা খারিজ করা হবে। সেই বিষয়টিকে নিয়ে তিনি আর্জি জানিয়েছিলেন এবং বিশেষভাবে তিনি বিভিন্ন জায়গায় এই বিষয়টিকে নিয়ে নোটিশও পাঠিয়েছিলেন এবং সেই বিষয়টি অনেকটা আলোচিত হতে শুরু করে এবং তাকে নিয়ে সমালোচনার একেবারেই কেন্দ্রবিন্দুতে এসে পৌঁছয় বিধায়ক রঞ্জিত দেববর্মা স্যার। সেই বিষয়গুলোকে নিয়ে আজকে আমরা বিস্তারিত আলোচনায় থাকবো। এই মুহূর্তে আমাদের স্টুডিওতে উপস্থিত রয়েছেন আমার পাশেই রয়েছে আমার সহকর্মী রাজেশ ত্রিপুরা এবং আমাদের স্টুডিওতে এই মুহূর্তে উপস্থিত রয়েছেন রামচরণঘাট বিধানসভা কেন্দ্রের যিনি বর্তমান বিধায়ক রয়েছেন, অর্থাৎ টাইগার বলে যাকে অনেকেই চিনে থাকেন, অর্থাৎ রঞ্জিত দেববর্মা স্যার। স্যার, প্রথমেই স্বাগত আপনাকে ত্রিপুরা নিউজ 8 এর পর্দায়। যে বিষয়টি আমরা দেখতে পেয়েছি, যে বিষয়টিকে নিয়ে আপনি আওয়াজ তীক্ষ্ণ করেছিলেন এবং সেই বিষয়টি আপনি চেয়েছিলেন যাতে তা পরিপূর্ণ হয় এবং সেই বিষয়ে অনেকটা সমালোচনা হতে শুরু করে এবং তার কেন্দ্রবিন্দুতে একটা সময় আপনি চলে আসেন। স্যার, প্রথমেই জানতে চাইবো এই যে বিষয়টি, অর্থাৎ নন এসটি সম্প্রদায়ের কারোর সাথে যদি এসটি সম্প্রদায়ের যুবতীরা বিবাহ করে তবে তাদের এসটি সার্টিফিকেট বাতিল করা জন্য যে আপনি বলেছিলেন, সেটা করার জন্য আপনি ঠিক কি বলতে চেয়েছিলেন বা সেটা করতে চেয়ে আপনার উদ্দেশ্য কি ছিল সেটা যদি তুলে ধরে। নমস্কার সবাইকে। কথা হচ্ছে ত্রিপুরা রাজ্যে এসটি এবং নন এসটি বিবাহ তো দীর্ঘকাল থেকে চলে আছে, সে রাসামাল থেকেও আমরা দেখেছি, এখনও চলছে। আমার এখানে সমস্যাটা হচ্ছে আমাদের যারা এসটি মেয়ে যারা নন এসটিকে বিয়ে করছে, বিয়ে করার পর তার যে এসটি যে সার্টিফিকেট এটাকে অপব্যবহার করা হচ্ছে। কি কাজে ব্যবহার করা হচ্ছে? সেটা হচ্ছে যে কোনো উপজাতি অংশের যে সম্প্রদায় যে যুবকটি বিয়ে করে তার স্ত্রীর নামে সে কি করে জমি খরিদ করে, জমি কিনতে গেলে তাকে ট্যাক্সটা দিতে হয় না। দ্বিতীয়ত হইল তাকে লোন কোথাও যদি নেয়, ব্যাংকের থেকে নেয়, তাকে সাবসিডি সে পাওয়া যায়। দ্বিতীয়ত হইল এসটি কোটাতে তাকে যে কোনো লাইসেন্স পাইতে তার সুবিধা হয়। এইভাবে যেটা আমাদের এসটি মেয়েদেরকে বিয়ে করে এই সুবিধাটা নন এসটি যে যুবকরা নিয়ে থাকে ত্রিপুরায়, এটা দীর্ঘদিন যাবৎ এটা হয়ে আছে। এখন আমরা দেখলাম যে এই বিষয়টা যখন ধীরে ধীরে এডিসি এলাকাতে ঢুকে পড়েছে, আমি অনেকে হয়তো আমার ওই ন্যাশনাল কমিশন ফর শিডিউল ট্রাইব চেয়ারম্যানকে আমি চিঠি পাঠানোর পর অনেকে ভাবছিল মনে হয় এটা বাঙালি যুবকদের উদ্দেশ্য করে উনি বলছেন। না, আপনি দেখুন কেরালা থেকে এখানে অনেক লোক এখানে ত্রিপুরী মেয়েকে বিয়ে করে এখানে এসটির ফ্যাসিলিটিটা ওরা এখানে এসে বুক করছেন। এখানে এমন কিছু জলের কারখানা বসানো হয়েছে যেটা আমাদের সবসময় আমরা কিনে খাই বোতল জাত। এখানে কেরালা থেকে একটা, আমি নাম বলছি না, আমি বলতে পারি যে ওইখানে বিবাহ করে ওনার ওয়াইফের নামে উনি কারখানাতে করেছেন। ইদানিং এখানে একটা পেট্রোল পাম্প খুলেছেন ওনার ওয়াইফের নামে। ওনার ওয়াইফের নামে অনেক জমি কিনেছে, রাবার বাগান করেছে, এরকম তথ্য আমার কাছে আছে। কারণ আমি সবগুলি তথ্য সংগ্রহ করার পরে এইগুলি আমি চিঠি লিখেছি এবং এটা খুব গুরুত্বপূর্ণ। অনেকের সঙ্গে আমার পরামর্শ আমি করেছি, তারপরে আমি চিঠিটা লিখেছি। ঠিক এইভাবে ত্রিপুরার অনেক বাঙালি অংশের যুবকরাও ত্রিপুরী মেয়েকে বা এসটি মেয়েকে বিয়ে করেছেন। এখানে বিভিন্ন জায়গায় ওরা জমি কিনেছে, ইটবাতা খুলেছে, পেট্রোল পাম্প নিয়েছে, গ্যাস এজেন্সি নিয়েছে, এরকম তথ্য আমার কাছে রয়েছে। তো এখন আমরা যারা এসটি, যারা শিডিউল ট্রাইব এখানে, তারা বঞ্চিত হচ্ছে। আমাদের যে ইয়েটা বঞ্চিত হচ্ছে, যিনি বিয়ে করছে আমাদের কোনো আপত্তি নেই, একটা নন এসটি মেয়েকে বিয়ে করো, এটা আমরা চাচ্ছি যে যারা যে ফ্যাসিলিটিটা বুক করতেছে এটা বাতিল করা হোক। অরুণাচলে এটার
তারা আইন করে এটা বাতিল করা হয়েছে। মেঘালয়ে এটা রেস্ট্রিকশন আছে, মিজোরামে আছে, নাগাল্যান্ডে সেম করা আছে। এই নিয়ে অনেকে বলছে এটা অসাংবিধানিক, অনেকে বলে এটা তার অধিকারের উপর হস্তক্ষেপ, বিভিন্নভাবে সমালোচনা করছে। কিন্তু আইনে এটাকে অসাংবিধানিক বলার মতন কারো কোনো ক্ষমতা নাই। বলুক না, চ্যালেঞ্জ করুক। তাহলে আমি যেটা বলছি যদি অসাংবিধানিক হয় চ্যালেঞ্জ করুক। আজকে বিভিন্ন জন এটা নিয়ে সমালোচনা করছেন, সরকারি তরফ থেকে আজকে কেউ কোনো প্রতিক্রিয়া দেয়নি। কোনো রাজনৈতিক দল স্পষ্টভাবে মিডিয়ার সামনে এসে কেউ তো প্রতিবাদ করতে পারেনি। কেন করেনি? কিছু লোক আছে, কিছু খুচরা লোক আছে, ওরা এটা নিয়ে মুখ খুলছে। আর কিছু বিক্রি হয়ে যাওয়া মিডিয়া, যাদেরকে বলে আতঙ্কবাদী থেকে অনেক ভয়াবহ আতঙ্ক, ভয়ঙ্কর আতঙ্ক, ওই সমস্ত হলুদ সাংবাদিক গদি মিডিয়ারা ওরা সমালোচনা করছে, প্রতিদিন সমালোচনা করছে। অনেকে বলছে যে রাজকুমারী কীর্তি সিং দেববর্মা উনি তো নন এসটিকে বিয়ে করছে, যদি বাতিল করতে হবে। আমি তো তাদেরকে বাতিল না করছি না, রাজকুমারীকে বাদ দিয়ে এটা করতে হবে তো আমি তো বলছি না। গতকাল ওনার সঙ্গে আমার আলোচনা হয়েছে, ওনার সঙ্গে আমি ওনাকে একটা চিঠিও দিয়েছি যে ধর্মনগর থেকে ধর্মনগর চুরাইবাড়ি থেকে আগরতলা, আগরতলা থেকে চুরাইবাড়ি পর্যন্ত রেল চলাচলের জন্য সেখানকার মানুষ দাবি জানিয়েছে, ধর্মনগরের মানুষ আমাকে এসে জানিয়েছে যে এটা আপনি একটা ব্যবস্থা করুন। তো আপনার তো এমপির সঙ্গে খুব ভালো সম্পর্ক, আমি করছি। তো এখন অসুবিধাতে কি হচ্ছে? তো এসটি যদি মেয়েদেরকে তার বিয়ে হয়ে গেল হইল, যারা যে এসটি যুবক নন এসটি মেয়েকে বিয়ে করলো বা বাঙালি মেয়েকে বিয়ে করলো, তারাও তো এসটি সুযোগটা পাচ্ছে না। সে এসে তার স্বামীর টাইটেলটা লাগলো, রাজেশ ত্রিপুরা একটা বাঙালি মেয়েকে বিয়ে করলো, সে তার টাইটেলটা সে আগে চক্রবর্তী ছিল, সে ত্রিপুরা রাখলো, কিন্তু সে তো আর এসটি হইল না। এখন কি যে এডিসি এলাকায় যে সমস্ত বাইরে থাকে, উত্তরপ্রদেশ থেকে, আসাম থেকে, কেরালা থেকে, দিল্লি থেকে যারা এসে বিয়ে করছে, পাঞ্জাব থেকে বিয়ে করছে, তারা একটা পার্মানেন্ট হয়ে যাচ্ছে এখানে এডিসি এলাকায়। তা এডিসি এলাকায় একটা রেস্ট্রিকশন কেউ ঢুকতে পারে না, জমি খরিদ করতে পারে না। কিন্তু ওনার ওয়াইফের নামে উনি ওই এসটির যে সুযোগটা নিয়ে সে এখানে ঢুকে পড়েছে। তো এটা তো উনি এক সময় তো বৃদ্ধ হয়ে উনি মারা যাবে, কিন্তু ওই জমিটা তো নন এসটিদের খাতে চলে যাচ্ছে। তো সংকুচিত হচ্ছে আমাদের যে এডিসি এলাকার যে আমাদের যে ত্রিপ্রাসাদের যে জমিটা, তাটা সংকুচিত হচ্ছে এবং আমাদের অধিকার তো খর্ব হচ্ছে। সেজন্য এটা আমি একে বলেছি যে আমি দিল্লিতে যখন আমি ট্রাইবাল ওয়েলফেয়ার মিনিস্টার জোরাম ইয়ের সঙ্গে আমি দেখা করলাম, ট্রাইবাল ওয়েলফেয়ার মিনিস্টার যখন দেখা করলাম, তখন আমি ওনাকে বললাম, স্যার ত্রিপুরাতে এই অবস্থা চলছে, কি করা যায়? তখন উনি বললেন যে আপনি একটা চিঠি লিখুন। আমি এই জন্য কমিশনকে লিখেছি। কমিশনকে দেওয়ার পর আমি পার্লামেন্টারি কমিটি আছে, পার্লামেন্টারি কমিটি ফর শিডিউল ট্রাইব, সেখানে আমি চিঠি পাঠাবো, আমার ড্রাফট আছে, আমি কয়েকদিন ভিতরে পাঠিয়ে দিব। এবং এটার সম্পর্কে কে কি বলে এটা আমার দেখার বিষয় না, আমি এর সম্পর্কে আমি আওয়াজ তুলব। এবং ত্রিপুরার জনগণ, এটা বাঙালি হোক, ত্রিপুরাসা হোক, এটার প্রতি একটা বিভিন্ন কমেন্টের মাধ্যমে সমর্থনটা আমি দেখতে পাচ্ছি আর কি। স্যার একটা বিষয় না বললেই নয়, যেটা আপনি বলেছেন যে ন্যাশনাল কমিশন ফর শিডিউল ট্রাইবের চেয়ারম্যানের সাথে আপনি কথা বলেছিলেন, এবং এই বিষয়টাকে নিয়ে রাজ্যের একটা অংশ বলছেন যে আপনি সাম্প্রদায়িক সুরসুরি দিচ্ছেন। এ বিষয়ে আপনি কি বলবেন? এই বিষয়টি বলে আপনার বিরোধিতা করা হচ্ছে একটা অংশ থেকে, এক্ষেত্রে আপনার বক্তব্য কি থাকবে? এখানে সাম্প্রদায়িক সুরসুরিতা কোথায় আছে আপনি বলুন, আপনার বলুন সাম্প্রদায়িক সুরসুরিতা আমি কোথায় দিচ্ছি? আমি তো বিবাহটা না করছি না, তো যে এখানে এসটি নন এসটি বিবাহ করতে পারবে না এটা তো আমি বলছি না। আমি বলছি যে এসটি যে ফ্যাসিলিটিতে নিয়ে এডিসি এলাকায় এবং বিভিন্ন যে সুযোগ সুবিধা নিচ্ছে, ট্যাক্স ফাঁকি দিচ্ছে, এখানে কন্ট্রাক্টরে কাজ করতে গেলে ওনাকে বিভিন্ন ট্যাক্সে যেটা ফাঁকি দিতে হচ্ছে না, তারপরে তোমার বিভিন্ন লোন নিলে সাবসিডি নিচ্ছে, 1 কোটি টাকা আপনি যদি লোন নেন সেখানে 35% 35 লক্ষ টাকা আপনাকে সাবসিডি নিচ্ছে। ওই ওনার ওয়াইফকে এসটি যে সুযোগটা ওটা ব্যবহার করে তারা ওনারা নিচ্ছে।
এটাই আমরা প্রতিবাদ করছি, এটা একটা বন্ধ করা হোক। আগে অতীতে যা হয়ে গেছে, এখন থেকে এটা বন্ধ করা হোক, এটার জন্য আমি চিঠিটা লিখেছি। স্যার, রাজ্যে বিষয়টিকে নিয়ে একটা বলাই যেতে পারে শান্তি সম্প্রীতি নষ্ট হওয়ার একটা পরিবেশ সৃষ্টি হচ্ছে বর্তমানে, কেননা অনেকেই এটাকে সাম্প্রদায়িক সুশ্রী বলে আপনার বিরোধিতা করে, সেখানে একটা শান্তি সম্প্রীতি নষ্ট করার একটা পরিবেশ সৃষ্টি করছে। সেক্ষেত্রে আপনি কি মনে করেন যে সেক্ষেত্রে কি সম্ভাবনা আছে আগামী দিনে যে বিষয়টা একটা বৃহত্তর আন্দোলন সৃষ্টি হতে পারে আপনার বিরোধিতা করে? এখানে শান্তি সম্প্রীতি কিভাবে নষ্ট হবে বলুন? আমি তো আর এখানে যারা বিবাহ হয়ে গেছে তাদেরকে বিচ্ছেদ হওয়ার জন্য তো আমি বলিনি। আমি শুধু যে এসটি যে ফ্যাসিলিটিটা ব্যবহার করছে, তারা সুযোগ নিচ্ছে, সেটার বিরোধিতা আমি করছি। বিবাহ করাটা আমি বিরোধিতা করিনি। তাহলে এটা নিয়ে এখানে সাম্প্রদায়িক সোর্সের বা আমাদের শান্তি সম্প্রীতি নষ্ট হওয়ার কী কারণ থাকতে পারে? আর এটা অসাংবিধানিক কিনা সেটা তো বিবেচনা হবে, সেটা বিবেচনা করবে আপনার কমিশন ওরা দেখবে, পার্লামেন্টারি কমিটি আছে ওরা দেখবে, তাতে কি আছে? আমি তো না করিনি। আমাদের ত্রিপুরা মঠার অনেক নেতারের তো বিয়ে করা আছে, মেয়ে তো বাঙালির সঙ্গে বিয়ে হয়ে গেছে, এমনটা আছে। আমি তো না করিনি তাদেরকে বিবাহ বিচ্ছেদ করতে হবে, আমি বলিনি। কিন্তু যে তার যে এসটি মেয়েকে ব্যবহার করে যে সুযোগ সুবিধা নিচ্ছে, সেটা আমাদের যে অধিকার, যারা আমরা অরিজিনাল অধিকার, তাদের সুযোগ সুবিধাটা বঞ্চিত হচ্ছে বলে আমরা এটা বন্ধ করার জন্য অনুরোধ জানাচ্ছি। স্যার, আপনি যে এই বিষয়টিকে নিয়ে গিয়েছিলেন দিল্লিতে মন্ত্রীর কাছে ট্রাইবাল ওয়েলফেয়ারে, তা কতটুকু বাস্তবায়িত হতে পারে বলে আশ্বাস পেয়েছেন? এই যে আপনার এটা উনি বাস্তবায়ন না, আমাকে চিঠি লেখার জন্য উনি বলেছেন। জুয়েল ওরামের সঙ্গে আমার দেখা হয়েছিল, মিনিস্টারের সঙ্গে। তো আমরা যখন দেখা করি তখন ওনার সঙ্গে আমার হয়েছিল। আমি বলেছি যে স্যার, এই বিষয়টা ত্রিপুরার খুব সাংঘাতিক একটা সিরিয়াস ম্যাটার হয়ে দাঁড়িয়েছে, এই বিষয়টা আমরা কি করব। তো উনি তখন বললেন যে আপনি চিঠি লেখেন, তখন আমরা এটা দেখব। আমি কমিশনকে দিয়েছি এবং এটার কপিও আমাদের মাননীয় রাজ্যপাল এবং এখানে মাননীয় মুখ্যমন্ত্রী মহোদয় এবং ত্রিপুরার আমাদের জনজাতির মন্ত্রী বিকাশ দেবনা মহোদয়কে আমি চিঠিটার কপিটা দিয়েছি আর কি। হাই খাবাংনি তাকুকতে বুকুক সং ত্রিপুরা হানি রাংসাকনি ত্রিপুরা সারক কাইসা কক বেলাইনো অব চিনি কমেন্ট অনেক কক ফাইও যে রাজেশ ত্রিপুরা সঙ্গে তানি বগে ত্রিপুরা সা কক সাইয়া অকক মতে স্যার কবংমা ডিসকাশন বংখা ইংগাই যেহেতু চিনি বাংলা চ্যানেল বা ইংগে जों বাংলা ককমা সাও ইংগে তাবো কয়েকটা বিষয় স্যার কক বরক বইনি চালাইছি নাই সরাই খাই তান ত্রিপুরা সারক বনাই দং বরক বো চিনি কক বই সিনা মুসুং কিসা এই যে স্যার আপনি যে সামনে তাবো যে বাংলাদেশি বাই কাইজাগো বা বাংলা 110 বাই কবিনি বড় বাই কাইজাগো বা কবিনি ফাতানি হাস্তিনি বড় বাই কাইজাগৈ সিনি হা তৈ ফ্যাক্টরি বা পেট্রোল পাম্প আবো খাই দং গ্যাস এজেন্সি বো খাই দং ইনখাই অবনি কোন তাবো নরকবো সরকার দং অবন কোন পলিসি এমনকে রেডি খাইমিয়া দে যেনি বগে নর আন্দোলন খাইয়া নাঙ্গিয়া তে প্রসারক ইজিলি বেনিফিট মাননাই কারণ অমত হেকে থাঙ্গা আঙ্গে বম বেলাই কলম সামু আন্দোলন খাই সরকার তঙ্গে আন্দোলন খাইনা তব আলাদা কক সিপিএম আমলো বুঝছেন 25 বছর আন্দোলন সিমিনে নুকুই ফাইছিউ তি প্রসানি লাইবু মাছ তো আন্দোলন সিমি তংসি স্যার অম কিসা যদি সরাই কে চিনি রাংচানি হানি তাকু বহুসং তি প্রসারন যদি কিসা সরাই কে সাকে স্যার নাদি রাজেশ kokmkha আন্দোলন তো जों मा खरां माति सानाय आंदोलन मा खालामनाय तामनि बागै गाकाय नों साइमोन एक समय लस्कर कम्युनिटी रो एसटी फैसिलिटी नायतो माने अमनो तै अनेक आंदोलन उखा अमनो तै सुप्रीम कोर्ट केस उखा लास्ट सुप्रीम कोर्ट न अब सेटल बंखा सुप्रीम कोर्ट रायरिका लस्कर सम्प्रदाय कोनो भाबे एसटी गइमाया तांगै हिंगाकाय बरक अरनै जे एसटी रो যে কক সামানি বংনি ওন ল্যাঙ্গুয়েজ কক বরক ফানাংথুন বা জেসপান্ট বরক বস খাইমেয়া ট্র্যাডিশনাল ড্রেস বরক কাইয়া বরক ট্র্যাডিশনাল ফুড বস চাইয়া জাস্ট বরকনি এসটি বরক অনেকে সুয় দেববর্মা সুয় বা বিভিন্ন অঙ্ক সুয় কিন্তু অবন তুই যখন তাই কেস কে সুপ্রিম কোর্ট হিয়ারিং
যখন তেঙ্ক কাসাও আফুর বড় খানাকা খানামান পরে লস্কর সম্প্রদায় বন্ধন থাকা তিনি যে ইস্যু না আংটি সাকা যে বিভিন্ন গোबांमा যে বড়রক যে চিনি বরক ন বুনি দফনে বড় কাইজাগো তাবুং রমনি কেরালানি গোबांमा বড় অর কাইজাখা চিন বড় ন তাবু ধর্মীয় কারণে ব কাইজাক খা কাইজাক মানি পরে তাম খাইকা বড় বিজনেস খাইনা শুরু খালাইকা বিন বিহিগনি এসটি ফ্যাসিলিটি নাও ননা থারিং সাকা তৈ কারখানা খুলকা পেট্রোল পাম্প খুলকা সাইজে মানুষ সারাই সারাই না আং তাবু মুং আং সাইয়া আন থানি তথ্য তঙ্গ ইন ফিউচারে যদি অমনে কেবো যদি চ্যালেঞ্জ জ থাঙ্কাকাই আবনি বাগাই আং সানানি তিয়ার তঙ্গ আনি থানি তথ্য তঙ্গ ইভেন জিরানিয়া আমসাই রগ রমদি বিশ্রামগঞ্জ এলাকা রমদি বা আরো কিছু জায়গাও খয় রগ কিছু জায়গাও রমদি गोबांमा बरकनि काइजागै सिनि एसटी बुरि बाय काइजागै बुनि तो फाने बररक एसटी फैसिलिटी नौ जागा पाइमानि तंगो इटबाटा खलगमानि तंगो पेट्रोल पंप खलगमान तंगो गैस एजेंसी नाहारमान तंगो एवं लोन नाहारै साबसिडी नाहामानि अबनिबो गोबांमा प्रुफ तंगो अब ताबुक तामो सबसे वान आमा सिनचां केकाय एडीसी एलाकाओ ताबुक अब एसटी बुरिनो यूज खाये बिन एसटी जे सर्टिफिकेट ना यूज खाई ताबो जागा पैराबट बागान खाइना शुरू खाई क्या सांगतिक अवस्था गोबांमा नेनि हजार हजार कानि इतिमध्ये न पाइसा যদি কেবল আপনি প্রমাণ নাই কাকে যদি মান প্রমাণ আইসা যদি অমতে হাইকে খাই তংকাঙ্কে স্যার আমনানি কম মতেনকে বা অম যদি 20 টা সে খাপ কাঙ্কে ন তিরপাসা কমিউনিটি র কমর থাকবাই নেমলে বা আছে কি জায়গা একবার খাইপে না ব 20 জন বাইনো एक ताबुक पाई दखल न खाई तखन आबन तो प्रतिबाद किंतु तामो कारण अनेक बरक अमनो प्रतिबाद खाइरे गया बिनि राजनैतिक कैरियर द नष्ट थानो बिनि राजनैतिक उनको कोनो कैरियर नष्ट होय आपनारा मुथाकमा हाइं नाय राजनीति कैरियर तो तिप्रसारनि बुट बाइसे ब विधानसभा कापेगो तिप्रसारनि बुट बाइसे ब एमडी सिंगो तिप्रसारनि बुट बाइसे ब एमएमगो तिप्रा अंके तामुनले राजनीति कैरियरले तामुनि बगैले खबरा तंग ओ बो तिप्रसारनि बगैले कक्सना तंगे ताम बर प्रॉब्लम बो महे प्रॉब्लम फेस खाइ सर हमने बो प्रेस खाइ का मरो हाइरो ना अम रमदि तब आं साकाकाय হয়তো রাজনৈতিক আগামী দিন মন্ত্রী উনানি আর কোনো বাধা সৃষ্টি অন্যান্য রাজনৈতিক দল আনি প্রতি খুব দাঙ্গ অমতির কতগুলা বরক নেই ইঙ্ক তঙ্গ ওয়ান সুমানি তঙ্গ যাতে আপনার ছায়া যদি রঞ্জিত দেববর্মন সাইমান হংকাকাই তাই গোबां ত্রিপুরা মিনিস্টার তঙ্গ এমএলএ তঙ্গ এমডিসি তঙ্গ এম তঙ্গ টাঙ্গি সাইমিয়া টাঙ্গি বরক ছায়া ও ইস্যুনত এর আগে কেবতি সাকা কেবতি ছায়া হয়তো বক্তৃতাও মুখ কিছু বাসন রিখানা কিন্তু রঞ্জিত দেববর্মা চিঠি সীমা হয় 350 কে প্রকাশ ছায়াক ও ইস্যু না আং ত্রিপুরা বিধানসভা লাইবে মো সুজাক না স্যার আপনি নিজে সুইমান চেন নগই দং গাকা অমনত তুই আং ত্রিপুরানি বিধানসভা আং মন কোয়েশন দেখা দিছে এলাবং থাকা আনথান তথ্য তঙ্গ গাকা বাকি দিছে এলাও খাইজাকা স্যার अब तांगे दिसे एलाव बरा आइनि कैसा दारा फुनुगै अबनो दिसे एलाव खाइका आनि गोबांमा क्वेश्चन दिसे एलाव खा हेकाकाय आं उ किछुदिन आगे आं फेसबुक लाइभ कक बरक बायदिखा हयतो चिनि विधानसभानि सेकांग हयतो आं एकटा प्रेस मिट खाइनानि वानसुगै तंगो अब आं वानसुगै मिडियानि बुसकांग अबनो फुनुंनाय जे तांगै जे चिनि क्वेश्चन दक दिसे एलाव थाका दिस एलाव माने अमहाय कैसा काइनै क्वेश्चन त्रिपुरा न्यूज 8 नि मांगपिलियो साइदे मानो सर मानो ताबो काइसे रमदि आं साका जे मिनिस्टार अफ होम अफेयर्स नि जे डाइरेक्शन नि फाइमानि परेवो त्रिपुरा वो ताबसो पर्यन्त कोनो डिटेंशन केम दा खलाइजाखा कोनो स्पेशल टास्क फोर्स दा खलाइजाखा कैसा चिकन ते कैसा टास्क फोर्स नामजाका सर 2014 नि परेयो अबनाय हनाय माने जे फाइनाय रंग न डाइरेक्ट खायै बरंग न पुशबेक खाइना बागै ना अब तो शुद्ध वेस्ट डिस्ट्रिक्ट से किंतु डायरेक्शन तो अब सब डिस्ट्रिक्ट ने खाइना नांगो एकटा 8टा डिस्ट्रिक्ट दं 8टा डिस्ट्रिक्ट 2014 के बसर ताबो तिनी खना फाइनाय रंग बर कागज साबित खाय आं बांग्लादेश नि जतो फेसिलिटी नाय मानो अंकाय अब बुसुक जरातै नों अब उनखाति प्रसारनि बागै से बुंखाने वानसक सर 2014 के तो तेबसे बांगि थांनाय बर टीटी एडिशन नि फातारो 2014 नि इंकना फानो निं सीए सिटीजनशिप अमेंडमेंट एक राइट दतयै जेता ऑनलाइन जे फॉर्म उनकोनानि
नों आबनो फार्स्टे जुदि फिलआप खायनानै थांका अंकेकाय नों आरो एक नम्बर अंकेकाय नों बांलादेश नि फाइमाने कायसा डकुमेंट्स नों सबमिट मा खायनाय तार माने नों एप्लाई खायमान लग लगनो नों प्रथमनो बांलादेशी हिसाबै नों सिकार मा खायग्रानाय आबनि बागैनो त्रिपुराव कोनो अरो केबो 300 पॉइंट सीए आं विधानसभा क्वेश्चन मान परे তাই মাননীয় চিনি বিধায়ক সুদীপ রায় বর্মন কোয়েশন নেকা মাননীয় মুখ্যমন্ত্রী অবনি উত্তরিকা যে 300 পর্যন্ত ত্রিপুরা কেব সিএনি অনলাইন টি ফর্ম তাবো ফিল আপ খাই যায় কই নাই স্যার আমরা যেহেতু মুখ্যমন্ত্রী নি কক সাকাবা ও জায়গা কিসা মাসালায় চং কিছুদিন আগে ধরুন স্পোক পারসন এন্থনি দেববর্মন ব কক সংকা মানব দেববর্মন সংকা এমন কি টিএসএফ নি আদগ্রহণ বজ অকং সংকা যে অব টিএসএফ নি फाइट ताबुकनि सिमी हाने बरक सामने अदर आं कायसा कक संका जे अकक आमने बसं संनाय जे त्रिपुरा राज्यनि जत मुख्यमंत्री का मानिक सरकार থেকে শুরু খাই বিপ্লব দেব এবং মানিক সাহা বরক যতনো প্রিভিয়াস হিস্ট্রি বনে বাংলাদেশী এমন কি হাই ইনকা যে তাবুক ফাটা বরকনি কারণনি বিল ফাইকো মাখনলাল যে মাখনলাল সাহা মানিক সাহানি বুফানি তাফানো কারণনি বিল সে ফাইতংকো Enggak au ba ang tau jemon ani kami ingkai kaisa rom di sabrum kolasrobo tabuk ang tongo agolio tau ba ani sabrum kolasro ani current bill phai ma hai om hai singi tong khabole sir Bangladesh bai goba chung tabu parani phai agoli tong ma hai samungni bagai om hai rok singi tonga om bole busuk jorate kobi obo Bangladesh ile bai ke Bangladesh ni opposition thangai samungai ne basar om bole busuk jorate norok amo যখন পূর্ব পাকিস্তান তঙ্গ আসময় ব্রাহ্মণবাড়িয়ানি নদিয়াপুর হিনে একটা জায়গাও তাবুনি বর্তমান মুখ্যমন্ত্রী মহোদয় মানিক সাহা বিভিন্ন আসাইমান জায়গা আরো একে আফুরু জায়গা অরণ এক্সচেঞ্জ খাই বিন বুফাসং আরো ফাই পাইখা অরণি যে মুসলিম তো মানে বড় ব্রাহ্মণবাড়িয়াও বং জায়গা থাং পাইখা আং যতদূর খানামানি মতে হিংকাকাই ও যে মাখন সাহানি মুঙ্গই তাবো যে কারেন্ট বিল ফাই তঙ্গ মানে কাই ও যে থরুক দফানে মুসলিম অংশনি বরক যে আর সেটাং এবং জায়গা এক্সচেঞ্জ যে মানে হিংকাকাই ব আ কারেন্ট বিল ন তাবুক ফানো মানে একটা মুকুমু হিসাবে নারকই টঙ্কাই নাই আব সাতা হিংকাকাই তাবুক আবনি বাগিন অ বিল তাবো বিন মুঙ্গইনো বরক খাইতনি কো নেতা তবে মানিক মুখ্যমন্ত্রী মানিক সাহা ব বাংলাদেশ স্বাধীনতার পরে ফাইয়া স্বাধীনতার আগে ন ফাইমানি বংনি ডকুমেন্টস টঙ্গো যেহেতু ওরা ইন্দিরা মুজিব কাছে চুক্তি দङ नंगौ साइमानो এবং আব গভর্নমেন্ট অফ ইন্ডিয়া ব আবনঙ্ক খায়ো বেস খায়ো আবনি বাগেনা जों साइतां 1971 नि 25 मार्च नि परे जारा फाइनाय बरगन इलिगेल माइग्रेंट हिसाबै रमै अरनि सनकटा खायना नंथन डिटेक्शन खायना नंथन निकता गाय ओ सीए ता कैसा कखा अब आइनो नंगाय नदि अब किन्तु तिति एदिसे एलाकाओ उंगोंगिया लागुंगिया का आबनि बागे एदिसे एलाका जे कुनु ओ आइनो लागुंगिया बा बरनाला आइडेंटिफाई खाय दिखलाय मानता जैसे पर देशा तफानो तो बिनि डीएनए तो बांग्लादेशी बले अब तो नाका जगनानि को गया माने बांग्लादेश सिंगै विप्लव देव से ओपन चैलेंज हाई रेखा आं जदि ननो सीए रि रेखा अंकाय बा अब खायका बांग्लादेश ने दिखलाय कांका आं सेमा नकर नाय आं तामो आं गखनानि बागे आं न लामा सनामनाय देबा तब उन सेंट्रल गवर्नमेंट में जैसे बना एग्रीमेंट साइन खाई दी जैसे वो कॉकलाम चलाई दी अल्टीमेटली बना एस्टैब्लिश खाइना सो स्टेट नि सीएम नो इग्नोर खाई तो खाइमिया कोनो किछु इनके बोले बुसुक जरा तई नरक भाई सम्मति तंगनाय जे नरक बांग्लादेशी गो बैक नि साइ दं ओ जगह होता बुसुक जरा तई सम्मति तंगनाय ने वान सर कखा निनी बांग्लादेशी गो बैक बिनि एकटा काटा इया तंगो आंनो थासिंग साका 1971 सननि 25 मार्च नि परे जारा फाइनाय बरंनो इलिगेल माइग्रेंट हिसाबै रमनानि बागै एकटा चुक्ति दङ इन्दिरा मुजिब चुक्ति नेता एके अब बांग्लादेश र पूर्व पाकिस्तान नि होता खागै फाइमान परेव हजार हजार जिनर लक्ष लक्ष शरणार्थी फाइकै इंगोंखा एके अर शरणार्थी इलिगेल माइग्रेंट दुइटा डिफरेंस क्वाइट डिफरेंस शरणार्थी इंगे जरा आदेश या करीमा फाइका शरणार्थी कैंप तो फाइका जेमन आगरतला कैंपेर बाजार अब आगे शरणार्थी कैंप तो माने अब न मुंगन आर कैंपेर बाजार थांका ओ शरणार्थी तो बरकटा किफिली थांका किंतु तब त्रिपुराव जे इलिगेल माइग्रेंट माने बरको अमतिके फायना बरकटा खगुइ फायो गाय खगुइ फायो और हुइजागे जागा पाई बर और विभिन्न फेक डकुमेंट सबमिट खाई बरक और आधार कार्ड रेशन कार्ड
নিনি বিভিন্ন পিআরটিসি রক বড় টিখলাই বেখা রেশন কার্ড টিখলাই বেখা কে চিনি ককুংখা যে নং ইলিগাল মাইগ্রেন্ট কা অনেক বড় সাবর ধর্মীয় কারণে নির্যাতনের কারণে বড় ইন্নেও খারিমা পাইকা ত্রিপুরা খারিমা পাইকা যদি নং ধর্মীয় কারণে খারি পাইকা তো নং আর তংমালি আঙ্কে তো নং অর গভর্নমেন্ট 18 দিনের মা জানো নাই নং কোন জানো বে নং অর পুলিশ প্রশাসন ফাইজানো পরি ডিএম অফিসার ফাইজানো এসডিএম কে তো বড় জানো গিয়া একটা কাইসা ধর্মীয় কারণে বড় খারিমা পাইকা বাংলাদেশ তো তারপর কোটি কোটি হিন্দু বাঙালি তংখ বড় তঙ্গই মা নকাই নকা তাঙ্গই তঙ্গই মেয়া আমি ককটা ও যে হিন্দু বাঙালি কোটি কোটি তাও বাংলাদেশ তানে বড় তংমা নকাই নকাই বাইকে তঙ্গই মেয়া इंटरनेशनल ह्यूमन राइट कायसा कॉन्फेशन प्रो बांग्लादेश नि बुरी खरकसा साका सर जे बरनि 3.5 लक्ष हाय वानजि कमाजाक कविनि बसं कमाजाक बा आरे कोटी अब तो बरक बिनि परते सेंसर खा ए बिनि पर सेंसर नि 2.5 कोटी 3 कोटी जसे पण हिंदी अब तो अजे कमाजाक अब अल्टीमेटली त्रिपुरा तो प्रेशर नि ऊपर प्रेशर नाइ तो बरला बाई बर्न बो बारी हो गाय बाई बरक इनपुट बंगो इंगाय और फाई से 4-5 बছর बिसिङ और व्यवसाय और वाणिज्य और नक और हुक जों और बाप दादा से दुगुसनि आमल नि तमन तंगै फाइमा रकसे जों आसु जरातै कोनो किछु खाइमिया बर गास के खाइ पायो इंगाय बरंग साखरि नाइ तंखा बरंगनि से दुकान बरंगनि से मुइ दुकान बरंगनि मांस दुकान बरंगनि से आ दुकान जतो किछु से बरंगनि चिन्ति प्रसार खाइ सुदु पाइजां नाइसि बरनो रिजाक नाइसे मुइ कथं फालातां कोन सर बेरमा फालदे मुइ कथं फालन मन चिन्ति प्रसारनि कोनो राइट चिक्रि नुगियाको ता आगुनि शहर गे किछु पॉलिटिशियन के अबरनो एकदम सिरिंग माने कक साके दे आं मन्त्रियो मा तंग्यांगना कक साके दे आं फाइनाय एमएलए मा बासे यांगना कक साके दे आं ओ जगाव को दाममायांगना ओ प्रोग्राम रिंगजागियांगना ओ माइरक सिंगि तंबाइसियो ঠিক আছে কো স্যার চিনি সোশ্যাল মিডিয়া যখন ইন্টারভিউ রক ফোনো অনেক কিছু নরনি যে বাংলাদেশি গো ব্যাক মানে অনেক কিছু নরক যে প্রোগ্রাম খাই মানে আমো ফোনো বিনি পর কাইসার কোশ্চেন ফাইও স্যার কাইসা মহারাজ তামো পাতাল কন্যানি লামন হিমি দङ তা বকতে সাম তি প্রসারনি বুখা জায়গা খাইনা বগै ও বাংলাদেশি গো ব্যাক হনমা তো অব পাতাল কন্যানি খরাংসে अनि কাইসা কমেন্ট ফাইও नरक त्रिपुरा न्यूज सेटक जुदी कुनो दिन त्रिपुरा मुथानि कुनो लिडर नरक स्टूडियो रिंखांगाय अकोगन थाइसा संगदि त्रिपुरा सानि अंगै अनि सर अकोगन जुदी किसा सराय खाइ कांगे मोथा ताबो पाताल केनल अनुसरण खाइ बा लामा थांगि त बिनि लामा देखिमि त सर उन किसा जै सराय सके पाताल कैना एनआरसी नि केस खाइफ्रो जों महाराजानि तैफांबाय जोंबो केस खाइके सुप्रीम कोर्ट विजय कुमार रांखल जगदीश देवर्मा रंजित देवर्मा सुनील कोलय त्रिपुरा यूनिवर्सिटी प्रोफेसर जों पाजना जों सिग्नेटरी ओइ दिके पाताल खैना जों पाताल न साका फाइदे एक लगे एनआरसी केस खाइनाय हने बमान इलिया सेपारेट के केस खाइलेका जों जुदि पाताल खैना न अनुसरण खाइले तंगाय खांगे काय जों बबे न कोइ थांका बिनो कलम थांकामो जों थांगेबले पाताल खैना बस्ता काने दिल्लीव मिसिल खाइका त्रिपुरा वो बांग्लादेशी गु बैक हिंका बांग्लादेशी रंगना जुदी अरन देखला एकाय त्रिपुरा कोनो बुट नुया साका साका बसाका जो त किछु साका एवं अरन चिन्ता तथ्यबो तंग माने चांदा बती साका हने कबमा एवं इवेन बसाका विप्लव देव बांग्लादेशी चीफ मिनिस्टर बबो कक साका लास्ट पातल कैने डेस्टिनेशन बर सगिचा बीजेपी वो थांका बीजेपी नि कैंडिडेट दंखा खरकसा बांग्लादेश न तिखलाई बबुटो त बसाखा बसाइ मैया ती प्रशासन जगन ओ पाताल कैना तिनी बसाबै कायजा गैखा जे बरक बुनि बिनि दफानि कक सानाय आखनाय तिनी बसाबै कायजा गैखा बुनि दफाबाय निजिन दफाबै पन दब कायजा गलिया सर जों बर कम संका वाइसा कायसा इंटरव्यू पाताल कैना जमतेना जों संका मैडम नों तामो अब जे कायजागनाय त्रिपुरा सामालिया दे नों तानि बागै अब कायजा खाबाने नोंबा त्रिपुरा सान हामजानायनि संका बके सावो अब बो ट्राइब नो त्रिपुरा सान एसटी कैटेगरी नो अब नि राजधानी अब आइनि साव मीना एका आं बो बुइन्दहा कायसा आनि कक अबया आनि ककखा 1971 नि 29 इंकव नवेम्बर कायसा नोटिफिकेशन का 19
মে মাস নি 19 মে 2025 के नोटिफिकेशन नखरका ঠিক ओ नोटिफिकेशन 21 फाइमाबो केबो साइमिया 2017 फाइमाबो त्रिपुरा हानि केबो साइमिया ओ आंचिति रहमान परे ओ नोटिफिकेशन नखरमानि कपि आन थानि मानखा माने मिनिस्टर अफ होम अफेयर्स नि फरेनर्स डिविजन नि 1 नि होता न चिठी रिखा ओ नोटिफिकेशन नतेता आगे उमार रहने आफुरो ना आं साइमा खा जे त्रिपुराओ अमो नोटिफिकेशन का हिनै इनके सारा भारतवर्ष नोटिफिकेशन आगिओ अ कंगने केबति सानाय करे आं तिसाका महाराज बो अबन ताबका तिसाका बन साका बो आइन सम्पर्क नुखा जों जत्तन तिसाका किन्तु अन्य तांगे तिसाया ঠিক एकेके अरो किसु मत पार्थक्य तंग आंगनबो स्राय स्राय के नि नन आं सानाय मुसुंग चिनि त्रिपुरा मथानि बिसिंग चिनि दिमट नंलायखा अबनतये बतिखे दिमट नका केबो साबो म पार्टी त्रिपुरा मथानि पार्टी फ्लेक्टि मुभमेन्ट खालायनानै आनि कंका जेतु म नेशनल इश्यू म सुरु त्रिपुरा सारा भारतवर्षनि इश्यू एके अरो नेशनल फ्लेक्टि न जों अरो अमनो मुभमेन्ट खायनानै कलायो के आबनि बरका साका रंजित देबबर्मा बो पार्टी नि विरुद्धे एकटा काज खाइका कटाल पार्टी खलंनानि बागै बो चेष्टा खालाय तंग हनि बो अनेक बरक कमेन्ट खाइका अनेक बरक राजानो बो साइका रंजित देबबर्मा आलादा पार्टी खायनानि बागै एवं 7 तारिख जुलाई आगरतलाव जे रेलिंग माने नन पॉलिटिकल नन रिलीजियस जे रेलिंग माने आबोनी परे बो अनेक बरक साका बतावले त्रिपुरा मथाने कागज हो जगह किसा बथक मा एक लायो हो जगह गोबांमा कक काखासिनि अर जे रंजित देबबर्मा अब फाताननि फंडिंग रंगना वई पार्टी कताल खलगय त्रिपुरा मथाना अरे बरे खायना नायो हनि सर अबले बुसु जरते को बिचार गम केवन स्राय स्राय मा गावते प्रश्न देबबर्मा बाहिरनि कोनो पार्टीनि फान नावइदा बा केबो बडदरनि माफियारनि फान नावइदा रेली खाइका अमो विभिन्न इंटेलिजेंस रगबो अबनो अनेक किछु इनक्वायरी खाइनेखा जेनि पार्टी नि अनेक नेता बो अबनो नाइनेखा रंजित देबबर्मा भाइकाय शुद्ध अब सिमिया 7 तारिख जुलाई जे आगरतला रेलिंग खा ओ रेली वो बरक भाइके फाइका आसे अब बरक नाइका मके पार्टी नि कोनो नेता न फोन खाइदा बौति कलिदेका ओइन कोनो बरक न खाइका अबनो नाइका हेका काई आनि ककम खामो जे ताबु जे निनि आ दिन जे बरफ फाइका आ बरफ जों नुखा जे हजार हजार जे बरफ फाइमानि ओ बरफ बरनि फाइका अब जतन वाना जाका आं ननो साका चिनि एका अर्गानाइजेशन तंगो गोबां मा सिविल सोसाइटी बाय जेमन काउन्सिल अफ त्रिपुरा हदाबे आनि लिंक तंगो काउन्सिल अफ त्रिपुरा हदाबे लिंक तंगो ताइ अन्य निनि एनजिओ रक बाय तंगो चिंग साका जे चिंग आगरतला जे रेली खाइनानि म 4000 হয়তো 5000 টাকা চিংন কিছু বড় যারা চিংনি প্রতি সহানুভূতিশীল কিছু রিটায়ার কর্মচারী কিছু কন্ট্রাক্টর বড় সাকা आंबोन अपील खाइका सिंग आगरतला नन पॉलिटिकल नन रिलीजियस कैसे रेली खाइनानि त्रिपुरा जे बिजनेसमैन कॉन्ट्रैक्टर बरकरा बरकरा साका के बरकरा सामान परे बरक साका अच्छा ठीक আছে একাই চিং गाड़ी भाड़ा अंतत तै कुनले रिमे गाड़ी भाड़ा नि बागै जों नरम रां देनाय बरक फान खाइका फान जखो तिनि जागो सफायबानि परेनो जों प्रेस मीट खाइ घोषणा रेरिका न नुखना जे प्रेस क्लब जों प्रेस मीट खाइ घोषणा रिमानि आबन परेन जों 7 तारिख रेली खाइका एवं बुबागरानि पूरा सम्मति नावै बुबागरानो बेनार तामु सैनाय सैया अब बेबाग जानगै न जों आ रेली खाइका एवं बुबागर बातंनानि बिनि दिल्लीवा अर्जेन्ट कासे मीटिंग एवं 7 तारिख फुंगो बुबागरा बाय आंनि ककं लायखा सालायखा बाय मालाय लेखा जों बाय बायबन परे थांपायखा कैसे गादिन रेली खाइका एका अमति कतगुला अभियोग फायो किंतु जों अबनो मुकाबला खाय रंजित देबबर्मानि एगेन्स्ट अनेक गंको फायो किंतु अबनो आंकिरिया मुकाबला खाय थांगो क्लियर खाय साइरो बरकमा ताबसो पर्यन्त बखरक पिसावै आंनो कक साइतम अबन सत्य कैसे खाय बेलाय नांगौ मानि कक ताबक सोशल मीडिया अब बेलायनो भाइरल चिनि मानगनां एमएलए चित्तरंजन देबबर्मा सर कैसे पोस्ट खायका जे नरक जे मेमोरेंडम साइन खायमानि सेंट्रल गवर्नमेंट बाय त्रिपुरा मुथा एंड अ जगह चिनि ब्रह्मगनां एमएलए चित्तरंजन सर बतौना अ जगह वो अवश्य करे नहीं गेटा त्रिपुरा लैंड करे नहीं सर अबले बुसु जरते सही सर गेटा त्रिपुरा लैंड करे बा तंगो मजु हिचनो किसे सेकनार के एमएलए साहेब একজন শিক্ষিত এবং
TCS অফিসার আগে চাকরি খাই মানে ব নিচে চাই মানে পলিটিক্যাল রাইটস বলতে বতাম বুঝি যদি ব আরো ক্লিয়ার ইয়া চিনি যে এগ্রিমেন্ট পলিটিক্যাল রাইটস ল্যান্ড রাইটস বলতে তাম বুঝি বাবা সাইডে মা जों जे एग्रीमेंट परे वो चीनी जॉइंट वर्किंग ग्रुप जे चीनी तो बखाक्तै जे इनको थेपा जाखा माने कासे जों जे चिठिरिका बा मेमोरेंडम जेटा सबमिट खायमानि बा डिमांड पनि हिमान जे सबमिट खायमानि आ डिमांड तो आर्टिकल नि 2-3 संविधान नि तो तंग बा साइडे माखा ना नाख्याबा बाबना बके करिनि साव सर कोनो करिनि छ तंगो तांग तिप्रेसन बाय करिं नाय जों जुदि प्रूफ खारि खायगा खाय जों गय तंखा बो तो सर तिप्रा मुथारि न विधाय ब तिप्रा मुथानि विधाय बिनि को तंगमानो ब तो आगे तिप्रा स्टेट पार्टी नि बंको खायमानि बोबा गरा बाय और जखन तिप्रा मुथा फाइनाफोर बिनि कायसे एग्रीमेंट दङ बाबन साव नों जुदि को खायके न मुभमेन्ट खादिता नों तिप्रा लेन नतयै गेटा तिप्रा लेन नतयै नों मुभमेन्ट खादि तांगे नों मुभमेन्ट खाया तांगे निन केंद्र थांगै बरर जे बरर नन बुट दिका बंनि सुखे दुखे नों बन थांगै नाया बंनि कामिनि लामा हामियां तमर तांगै नों थांगै नाया हा नों सादि क्लियर के सादि जे गेटा टिपर लेन उनका करिदा ना तंग नों महाराज बा आसोगे कक सालाय मामले निनि जुदि कोनो बक्तब्य तखाय नों पार्टीयाव फाय साफायदि नों पार्टीयाव फाय तांगै साफाया नों मीडिया के सायमानो आर महाराज बेके नों आसोगे सायमिया केनिन उद्देश्य तमबा नों पार्टीयाव जामेला खायना जे एकटा निन उद्देश्य तमामले ना कां बनो कइनाय निनि कोनो बक्तब्य तखाय नों महाराज बा आसुक दि महाराज बा फाय सालाय दि पार्टी ने अन्य नेतृत्व बा फाय सालाय फैदि निनि बक्तब्य तखाय पार्टीयाव निनि गोबां इस्यु नतै निनि मत पाठ्यखौ मानो किन्तु आबो आलोचनानि माध्यमे नों आबो समाधान सिं हायनो हाय सर जों गोबां मा कक ब्लक सालायखा तबो लास्ट कायसा कक सर जों अब तिप्रासारनि बेलायनो सोमों कटर तिप्रासा एरिया वो जे ताबुग्राम जे जनरल एरिया खाय स्मार्ट सिटी हिंदी बा अनेक किछु धरনের জায়গা মানে কানি কাইসাও সে কোটি কোটি রাং খরচ খাই যাইতো বাস পার ক্যালকুলেশন চিন যে আরটি রিপোর্ট মতে जों মানে जों থানায় সপ্তাহ আরটি রিপোর্ট খাইকা এডিসি এরিয়া টিটি এডিসি এরিয়া বুসুক 70% জায়গাও বুসুক রাং খরচ খাই যাগি তং আর निनी 30% জায়গা বুসুক রাং খরচ খাই যাই তং স্যার সারা থাকা আঙ্কাই রাংসাক সাকাও সে তেছে রাংসাক বাই লেপে মাহাই ক্লাইছিও जों যে ফান্ড নিবে अबर बेलु नं माने ये जों 70% नि बागै खेर फान्ड चेक करै एते गायसा के नरक ताबो मोथा टिडिएडिसि नि सरकार आसक जाक दङ तिप्रासारकनि अनेक आसामंबो दङ ओइ बुद्रि माने जे ना चिनी बरक आसु खांगाय बा चिनी बरक जत चिनी बरं खांगाय एडमिनिस्ट्रेटिव चिनी बरं खांगाय टिडिएडिसि जत बरक चिनी बरं खांगाय चिनी बागै तै खायनाय चिनी बागै लामा खायनाय चिनी बागै स्कुल खायनाय सालगदों सिगां जों किसा सिगां जों नुबै पाइका नुबै मानका स्कुल जे तंनाय सा जे स्कुल बन्द खायनाय मैक्सिमाम टिटिएडिसि एरिया नि आसा गोबां मा स्कुल बन्द खायका अमो अमो ता बिनि बागै तिनि तिप्रासार गोबां मा बरक जे हुक ताङै जानाय र जे मुसु पालगै जानाय र बुङाव फा मुसु पालगै जानाय र किसा बिसा गाना गाना स्कुल थाङै परि कख सिमि सरे सरे सिमि सिगनेचार इनाय सिमि फानो सिगि दं माने अमर जत बन्दङै थांबाय गा एते गेसे लामा खरै सर लामानि मेंटेनेंस खरै खोमुलुं चिनि टिटिएडिसि नि माने तिप्रासारनि अब कैपिटल हिनजागो सर सरकार थांमानि पुरा आं कोनो सरकारना काहाम कोनो सरकारना हामियानिया जोंआबो गोबां फनुका सर टिटिएडिसि नि ताबुक जों कायसा इन्सिडेंट गै कयेकदिन आगे कायसा न्यूज खायना थांमानि खोमुलुं पार्क ते खायै थांगै जे अब त माने अमो सीपीएम टाइम फन मा हिनजिनाय अमो बेलाय कसं सर काला रिजाक जा अब खायै लामा कासार बो काला रिजाक बसं नायथाव ताबुक थांनाय माने सर सेवला से क्लाइजाक माने अमो कोनो नायकल मा से करै काला रेना सब बात छिरि सर आं ननो सावाना प्रथम के स्कुल नि व्यापार न स्कुल ताबुक जे समस्त स्कुल बन्द थांमानि आनी रामचंद्र घाटबो गोबां स्कुल छात्र करे उद्देश्य कारण तामो हंग्याकाय मैक्सिमम तिप्रासारनि जे बसाबती रनो ताबुक तिप्रासार इंग्लिश मीडियम भर्ती खायनानै नायो इंकाय एडिसिनि जे समस्त स्कुल अब बांला मीडियम हयतो कक बर किसा परिरो के ताबुक कष्ट खायपन कामला खायपन बा सामं टांगैपन बसानो इंग्लिश मीडियम भर्ती खायनानै एमन कयेकटा स्कुल आं विजिट बो खायका आरो मास्टर फाय आसुगै दङ आसुक दंमाने परे आं नुखा जे बरक
आरो छात्र फाय कां सिं का नकटा खान और आसुक दंगा सार सिं तो चाकरी खाइना नांगो जों और फाय आसुक दं फायो इनके मैक्सिमाम टीटी एडिसी एलाकानि स्कुल लोक जे आरोनि जे छात्र रो मैक्सिमाम कोन आश्रम स्कुल थांगो नवोदय थांग पाइबेयो इंग्लिश मीडियम मानफन मानफन परिनानि अब एकटा जुकुंगै थांका आबनि बागै मैक्सिमाम स्कुल बन्द गै थांका इनके काई जे प्राइमारी जे सेक्शन जे स्कुल लोक सिनियर बिसेक तो एडिसनि जागो करे कयेकटा हयतो तंगो इनके काई निनि जे सिनियर बेसिक स्कुल लोक जतन स्टेट गवर्नमेंट चालो बा एडिसी एलाकानि बिसिं मानो किन्तु चालर परिचालना खाया अब राज्य सरकार खायो ताबुक निनि एडिसी एलाकानि लामानि क लामा बछर जों एडिसी बसमान 5 कोटी टाका मानो 5 कोटी बाय 1 किलोमीटर लामा जुदि ठीक काय नों काहामकै खायना थाखाय 5 कोटी लामा 1 किलोमीटर पाइ थांगो के तिति एडिसी नि एलाकानि जे लामा बेबागनो पीडब्ल्यूडी आरएनबी नि अंदर कोनो तकाय पीएमजेएसवाई नि अंदर कोनो तकाय स्टेट हाईवे नि अंदर खाय क्लाय थांबायजा के तिति एडिसन जागो ओ जे पीडब्ल्यूडी नि जे लामार अब ताबु हस्तांतर खाजे एडिसन आबनो बागै त जों एडिसन जागो क्षमता हस्तांतर खायना बागै 125 अमेंडमेंट बिल खाइ साइ दंले के बिन थाने कोनो क्षमता से करे एका के नि जेते लामा हस्तांतर खाइजे जा एडिसन रांगबरिया एडिसन रांगबरिया बले ताबो निने एकलब्य परिचालन सब खाइबा सेंट्रल गवर्नमेंट खाइयो एडिसन कोनो किछु खाइमिया एडिसी अथॉरिटी একটা ছাত্র एडमिशन खाइमिया आनी रामचंद्र का तो जत लामा 1 किलोमीटर ईट बनानी बादे एडिसन कैसे कुछ बादे जत स्टेट गवर्नमेंट खायो स्टेट हाईवे खायो पीएमजेएसवाई खायो सेकाय नों एडिसीले बाइके खाइना एडिसन जे दुस रु के आबनि बगे तो एडिसी नि यागो क्षमता रे दिनि तिनि सानो तिनि ब्लॉक एडिसी एलाका तंगो एसडीएम ऑफिस तंगो डीएम ऑफिस तंगो एडिसी एगो नि ब्लॉक सब सालक स्टेट गवर्नमेंट चालो तिनि एसडीएम सब चालक एसडीएम ऑफिस स्टेट चालगो तिनि डीएम ऑफिस सब चालक तिनि स्टेट गवर्नमेंट चालगो प्रत्येकटा स्कीम इम्प्लीमेंट सब खाइ ब्लॉक न होते खाइ जागो लाइन डिपार्टमेंट जत ब्लॉक ननि एसडीएम होते जत किछु उनको खाइ जागो तदारकी खाइ जागो डीएम जत किछु नियंत्रण खाइ एडिसी ताम खाइमा एडिसन हन किछु करे एके आबनि बागैनो त तब एडिसी नि यागो 125 अमेंडमेंट बिल पास खाइ 44 टा दफ्तर एडिसी नि यागो हस्तांतर खाइनान बागै जों दाबि जानांगौ कचिनि जे जुनाल सब जुनाल तंगो कोनो फांक्शन करे हाय क्लाय तंगो चिनि माने जेतन नांगमने गवर्नमेंट जत एडिसी अथॉरिटी गवर्नमेंट जत ताबुक जे विभिन्न कर्मचारी तने जतन स्टेट गवर्नमेंट डेपुटेशन थांजा बट जतन डेपुटेशन से जखन इच्छा बन उइथड्र खाइ ना हारो बन मन मन पुतंगले एखाने आ ऑफिसर उइथड्र खाइ ना हारो ताकाइस ऑफिसर रि रहरो अब चलि तंगले हेका काय और अमु माने एक पिछने कारण हेका काय तिनि और बीजेपी फानंटन सीपीएम फानंटन बा अतीत कांग्रेस फानंटन और इलीगल माइग्रेंट रंग तत्कालीन पूर्व पाकिस्तान ताबुनि बांग्लादेश बॉर्डर रंग वोट बैंक खाइ जे राजनीति जे चलित मनि ताबसे पर्यंत आबुनि बागैनो तिनि और सेंट्रल गवर्नमेंट डायरेक्शन प्रमने पर्व और तिनि इम्प्लीमेंट खाइ जाया तिनि आसाम इम्प्लीमेंट खाइ जागै तंगो तिनि निनि दिल्ली खाइ जागै तंगो महाराष्ट्र खाइ जागै तंगो गुजरात खाइ जागै तंगो हरियाणा खाइ जागै तंगो तमिलनाडु खाइ जागै तंगो तांगै त्रिपुरा खाइ जागै तिनि त्रिपुरानि चीफ मिनिस्टर अबनो तैतां कक्साया तिनि मीडियाने बसकांगो इशुनो तैतां कक्सायाबो अबनो तैतां प्रेस मीट खायाबो अबनो त मा खाइनाय जों दिल्लीबो गतर सर जों दिल्लीबो जों होम मिनिस्टर मालायखा जों जेपी नड्डा भारतीय जनता पार्टीनि जातीय सभापति बाय जों कक्सालायखा ट्राइबल हेल्थ मिनिस्टर बे सिंकक सालका गोबां मा अफिसार लेभेल सिंकक साका बिबन विंग सकक साका बुबाग्रा स आंनि जे प्रेजेंट दङ जों अनेक किसु कक साका कक सामानि परे जों साका जे जुलाइनि 20 तारिखनि परे जुदि जों किसु जुदि कयंकाकाय जों सरकार त तंनो तंगिया अब जों विवेचना खायने हेने आं निजेनो सामानि तंगो किन्तु जों दिल्ली आलोचनानि परे अमतिनो कायसा आचास माखा एकटा टाइम बाइंडिंग नि बिसिंगो जों अब आशा खायो उंगना तानाय किसु किसु इम्प्लीमेंट उंनाय अब कगनो जोंना साजाका जेता जों सरासरि मीडिया नि बसकांगो डिस्क्लोज खालाया जेता मिया एयरपोर्ट फायै किसुता कक ओपनली ट्राइबल हेल्थ मिनिस्टर সাফাই মানে তা স্যার একেবারে আলোচনার আমরা শেষ মুহূর্তে রয়েছি শেষ মুহূর্তে দাঁড়িয়ে রাজ্যবাসীর জন্য কি বার্তা রাখবেন আমি সারা ত্রিপুরার সবাইকে অনুরোধ করব আমি যে চিঠিতে দিয়েছি সেটা হচ্ছে কি
আমাদের যে এসটি যে ফ্যাসিলিটিটা তা অপব্যবহার না হোক। এসটি মেয়ের সঙ্গে অএসটির যুবকের বিয়া হোক, আমিও চাই, আমি এটা এই বিয়াটা আমি বন্ধ করতে আমি করি না। কিন্তু আমার কথা হচ্ছে কি, যারা এসটি সার্টিফিকেটটা ব্যবহার করে অপব্যবহার করছে সেটা বন্ধ করা হোক। কারণ এখানে যারা এসটি আমরা অধিকারটা আমরা খর্ব হচ্ছি, আমাদের অধিকারটা অন্যরা ছিনিয়ে নিচ্ছে, আমাদের এসটি সার্টিফিকেটটা ব্যবহার করে অন্যরা সুযোগ সুবিধা বুক করছে, সেটাকে বন্ধ করার জন্য আমি বলছি। অতীতে যারা আজকে পর্যন্ত যারা বিবাহ হয়ে গেছে, আমি তাদেরকে এসটি সুবিধাটা বন্ধ করার জন্য বলছি না। আগামী দিন যাতে এরকম বিবাহ যারা করে তাদেরকে যাতে ওই এসটি ফ্যাসিলিটিটা দেওয়া তা বন্ধ করা হোক, সেটাই আমি দাবি জানাচ্ছি। এর জন্য আমি ন্যাশনাল কমিশন ফর শিডিউল ট্রাইবের যে চেয়ারম্যান মহোদয়কে আমি চিঠি লিখেছি, এবং আগামী দিন ন্যাশনাল কমিশন ফর শিডিউল ট্রাইব এই যে আমাদের পার্লামেন্টারি যেটা কমিটি আছে, আমি সেখানেও চিঠি পাঠাবো, এবং এই চিঠিটা মোটামুটি আমার ড্রাফট হয়ে গেছে, আমি কয়েকদিনের ভিতরে পাঠিয়ে দিব। আমি আশা করি এই বিষয়টা সবার ভালো চোখে দেখবেন, এবং এটা কেন্দ্রীয় সরকার বিবেচনা করবেন, রাজ্য সরকার বিবেচনা করবেন, যাহাতে ত্রিপুরার আমরা যারা এখানকার অরিজিনাল আদিবাসী তাদের অধিকারটা আমরা ভোগ করতে পারি, সেই সুযোগটা যেন থাকে। যারা আমাদের অধিকার বাইরে থেকে এসে ছিনিয়ে নিবে, আমাদের অধিকারটা আমাদের থেকে ছিনিয়ে ওরা ভোগ করবে, সেটা যেন না হয়, এই অনুরোধটাই আমার থাকবো আর কি। অসংখ্য ধন্যবাদ স্যার আপনাকে, এতক্ষণ গুরুত্বপূর্ণ সময় থেকে আমাদের সময় দেওয়ার জন্য। এতক্ষণ পর্যন্ত আমাদের সাথে ছিলেন বিধায়ক রঞ্জিত দেববর্মা স্যার। রাজ্যের কিছু গুরুত্বপূর্ণ বিষয় নিয়ে যেগুলোতে আপনি আপনার আওয়াজকে তীক্ষ্ণ করেছেন, সেই বিষয়গুলোকে নিয়ে আমরা আলোচনা করার চেষ্টা করেছি, স্পষ্টীকরণ রাজ্যবাসীর সামনে তুলে ধরার চেষ্টা করেছি। এই বলে আমাদের এখনকার মতো এই সরাসরি সম্প্রচার আমরা এখানেই শেষ করছি। পরবর্তী বিভিন্ন আপডেট দেখতে অবশ্যই চোখ রাখবেন ত্রিপুরা নিউজ 8 এর পর্দায়। নমস্কার।